চাচি। অয়, অয়, সুন্দর করি আমি সব তানে গাইট বান্ধিয়া দিছি। আর লগে তোমার কাপড় চোপড়ও বেগো ভরিয়া দিছি। যে যে আকল করি চলিস, আকল করি চলিস, আমারে কিলা লাগে, ওই যে কিলা লাগে। এ বাবা। আরে যে সুন্দর লাগে। এ বাবা। ওই দেখেন ভাইজি, আমি নানি গাইটো থাকি নানি একটা পিঠা লইয়া নানি খাইয়া দেখছি, মিঠা কম লাগলো না বেশি লাগলো। কিতা করছো? পিঠা খাইয়া দেখছি বা। কিতা করছো? দূর মাইলে নোটার ঘরর মাইলে নোটা, দূর মাইলে নোটার ঘরর মাইলে নোটা, আনামত জিনিস রে খিয়ানত করি বলে, চোখ দেও। না, বেশি ও কিতা করলা তুমি, হ্যাঁ? ফুয়া নাও একটা পিঠা খাইলিছে, এর লাগি তুমি ফুয়ারে মারতায় নি? কত সুন্দর একটা বালা জাগাত যাইতায়, আর ফলেও তো লাগাই দিলায় নি কুফা। এই, আমার সেকেন্ড মাইজি হাছা কথা কইছো। একবারে আমার বড় মাইজির লাখান। আমার জানারে জানু মাইজি ওটা মায়া করতা। এ বাবা, তোমার কম্বল রইছে আমার কাছে, তোমার লাঠির কম্বল রইছে আমার কাছে। বাদো মাইয়া ফুয়া, বাদো মাইয়া ফুয়া, আমার লাঠির একটা পার্সর দাম বুঝবায় রে নি। ইটা থাইল্যান্ড গিয়াও মিলাই যাইতো না, গুলাম বাচ্চা কুনানোর। বাই যা, ও বাই যা, আমার বুয়াই আইরা, ও বাই যা। ধরে তোমার কম্বল, তোমার লাঠির কম্বল। ইটা পার্সর দাম পাইবে নি তুকাইয়া? ইটা পার্সর যে দাম আমার লাঠি। এরে, একটা কথা কইতাম। এই। কইয়ার, ও তো তুমি তো বাপ পুতে টাউনো যাইরায়, আমারে লগে লইবে না। দূর যা, দূর যা বাদামির ফুড়ি, দূর বাদামির ফুড়ি, বেটিন্তে যেন লগ লইন, ইতা তো লক্ষ্মী লাগে। হকলতাত লগ লইস না। আমার বুয়াই আইছইন লন্ডন থাকি। ও বুয়াই, ও তোমার ভাইও বদলাইলিরা গাউটু কদমতলি, চিন্তা করিও না। ওই তো কান্দে কান্দিরা। ও সেকেন্ড মাইজি, তুমি এখন কান্দে যাও, আন্ডা গিয়া নি ফুফু জুরিকে দেখতে আইও। ওই, দেখ আমারে কিলা লাগে। ওই যে। যে সুন্দর লাগে না, আমি বিয়া করতে লাগে। আল্লাহ, দেখ মাইকেল জেমসন তো লাগে। তাই নাকি? লাগে। এ বাবা, ও যে মাইকেল জমসম তাইন কে দাদা নি? আরে, তোমারে কইছি নি তোমার দাদা, হ্যাঁ? আমদু মাতো। দূর, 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 দূর গুলাম, দূর গুলাম, ইগু দাদা নায়। ইগিয়ে গান গায় যে সুন্দর চাম চিম চুম চাম কই যায়, ইতা বুঝতে নায়, তুই আগে দেখছি। ওগুর গান যত তা বুঝছস নি, আর তুই বেশি মাতিস না, তোর মুখে চাইলে কিতার লাগে আমার টাটা পড়ি যায়। আচ্ছা, অইছে বাদ দেও। এরে হুনো, তোমারে একটা কথা কই, ফুয়ারে লইয়া যাইরায় ঠিক আছে, রাস্তাঘাটে ফুয়ারে মারিও না, আর বউর বাড়িত নিয়া ফুয়ার গাত আত তুলবায় না, না করি দিলাম। মাই গো, মাই গো, শাকালাকা বুম বুম, আমার সেকেন্ড ম্যারেজে কয় কিতা বে, খুব আখলর এখান মাত মাতছে। আগে ঘর থাকি বারইতে অইলে মাইজিয়ে কইতা, "ও পুত, খেয়াল করি যাইও, শুভে সাবধানে আইও", বুঝছস নি? অখন দেখা যায় আমার সেকেন্ড ম্যারেজে আমারে অউ কথা কইয়া দে রে, দেখো আইয়া বে কি কি কুনবায় আছো, আমার সেকেন্ড ম্যারেজর তাপ। অইছে, মুখ বন্ধ করো, আও করো, কথা বুঝে যাবে। ওই, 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 ওই। ও সেকেন্ড মাইজি, আমার আর একটু এই, বাবা, বন্দিরে জ্বালাই লাগি যাই। আমি তো জানি না। আমি খালি পরে খালি মারো, আও করো। আছো তো, আমারে মাইকেল জেমসন চমন লাগান লাগে। ও মনাই ভাই, মনাই ভাই। কিতা রে? দেরি অই যার তো, যাইতায় কুন সময়? আমি তো রেডি। ইয়ারে ভাই, আর মাতিস না। কিতা? তোর ভাবিরে লইয়া অলা নে মুসিবতর মাঝে আছি, আর মাতিয়া বুঝছস নি, সময় কাটা নষ্ট করিস না। সকাল থাকি তিনবার মাইর করছে। কেনে? হায় রে ভাই, আর মাতরে। তাই লেফা, তেইশ লেফাও শেষ। ইখান কিতা? হায় রে ভাই, ও যে তুকদা আছে না, মুখ আছে না, ও তার সকাল 8টার সময় উঠিছে, উঠে খালি মেকআপ দে। ইখান হাছা কইছো, ইখান হাছা কইছো, বেটি মাইনষর হাজতে একটু সময় লাগে। ও দুঃখে আতর আলী আইজ পর্যন্ত বিয়াও করলো না। ইয়াল্লা রে ভাই রে, একবার হাছা কথা কইছো, বিয়া করিস না, টাইট করি দিবি। বউর যে যন্ত্রণা, কুনু মাইনষর লগে যদি দুশমনি থাকে, তাইলে কিতা করে জানো? ওগুরে বিয়া এখান করিয়া দিলাইছি। দিয়ে একবার তো বউয়ে জ্বালাইতে জ্বালাইতে বুঝছো, তার জীবন ওগুরে শেষ করি ফেলাইছে। এরে, আমার এখান উপদেশ। কিতা? তোমার এখান কথা কই। কি কও? মনোযোগ দিয়া হুনিও। আরে ভাই, হুনরাম কও। আরে আমি কিতা কই ওখান হুনু। আরে ভাই, কইলা কিতা কইছি? আরে মনোযোগ দিয়া হুনতায় তো। আমারে এমড়া কইলে কইলতায় তো। ও, কইতাম। ও। আচ্ছা। ওই, কইরাম জীবনে বিয়া করিও না। বিয়া তো করিলাইছি, আর কয়খান করতাম? ও। এখান করিও জান বাঁচের না। ও, বিয়া করলিছো নি? ওরে ভাই। ও, নাইলে ভাবি আইলা কইতে। ডাক দেও। কিতা? কই গেলায় ও বুশরা বেগম বু? হ্যাঁ? ভাই, আও বারইয়া দেই একটা, নাই। অখনো হাজরা, অখনো হাজরা। কত হাজা গদন কারে নিয়া দেখাইতা, হি? আমি একটা বাক্কা বহুত নু যাইবা কত সময়? আইরায় নি? ইয়া, কার ডাকে? আমি একটা জিনিস বুঝলাম না, বউয়ে হাজিয়া কারে দেখাই? আমি কে দেখি আই? না, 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 না। দূর বেটা, ইখান মহিলা বিষয়, বুঝোস না। তুই গেলে অইবো। আচ্ছা, আমার ভাবি তো। না রে বা, তুই যাইস না। কেনে? সমস্যা। আচ্ছা, যাই তো রে বা। ইয়া, দেখো সেন আবার কইতে। ইয়া, লাল্লা নাই। এ মামা, লিপস্টিক ঠিক আছে নি? হ্যাঁ? লিপস্টিক ঠিক আছে, ঠিক আছে, সবটা ঠিক আছে, সবটা ঠিক আছে। আর কত আস্তা? আস্তে আস্তে করে কিয়ামত ঘটাইছে। ইয়া মালিক, কুনাখান একদিন অইছে, কইতাম নি। কিতা? এক ঘটনা হুন রে ভাই। কিতা, কিতা, কিতা? যাইতাম এক বিয়া। আচ্ছা। আমার বউ এমন হাজা লাগাইছে সকাল 8টার থাকি। মনাই ভাই, মনাই ভাই। পয়লা থাকি, পয়লা থাকি। তুইও রে বা দিশার আগ্রহ বেদিশা, বুঝছস নি? না বুঝা খালি উল্টা ঢুল বাজাস। না, বার কইতো তোরে, হুন ঘটনা। একদিন যাইতাম এক বিয়াত, আমি আর আমার বউর অইছে গিয়া দাওত। ওয়াল্লা, কিতা কইতাম আর কিতা মাততাম রে ভাই, আতর আলী। বউয়ে সকাল 8টার সময় উঠিয়া যেমনে মেকআপো লাগছে, বেইল বাজি গেছে 1:30টা, বাদে অই গেছে 2টা, গাড়ির ড্রাইভারে বার চাইতে চাইতে তেকতো, বাদে তো বরযাত্রী অকলে আমরা থুইয়া গেছইন। আমার বউরে আমি লইয়া গেলাম সেন্টারো, সেন্টারো গিয়া খালি নামতাম, উঠিয়া বউয়ে কয়, "রে, আমার নু অইছে না।" কইলাম, "কিতা অইছে না?" কয়, "মেকআপ করা।" কইলাম, "তাইলে কিতা অইছে?" "ও লুকিং গ্লাসে দি চাইয়া দেখো, আমার কিতা মেকআপ ফাটা মারিছে, আমি পার্লারো যাইতে।" বাদে লইয়া আইছি পার্লারো, 1800 টেকা দি বাদে হাজিছে। বিয়ার সেন্টারো গেছি বিকাল 5টাত, গিয়া দেখি দামান কইনা শেষ, গিয়া আর তারা কানি উনিও নাই। সেন্টারো তালা মাররা। অখন বুঝ আমার বউয়ে কি পরিমাণ হাজা যে। মাইগো, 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 বিয়া করার তো আমার সময় তো উঠে গেছে, আমার সুন্দর বউ থাকা। তো অত সুন্দর বউ পাইছো তো আমি আসলে পালিশ করতাম না। না, না, পালিশ করো, পালিশ করতে কিয়ামত ঘটাইলাম। আমি মরি যিমু, তার মধ্যে তোমার পালিশ করা শেষ অইতো না। আচ্ছা, মনাই ভাই, একটা বেআখলামি প্রশ্ন করি। আচ্ছা, ইদিন বালা সেন্টার তুমি তালা মারা পাইছো, মানুষ গেছে গি, খানিও পাইছো। ভাবিরে লইয়া উচিত আছিল তুমি একটা হোটেলো হামাইয়া গিয়া খাইলিতে আছলা। আচ্ছা ভাবি, তোমারে একটা কথা কই, মানে আমার একটা প্রশ্ন আর কি তোমার গেছে। ও মনাই ভাই যেদিন মারা যাইবা, এদিন তুমি কি জাত মেকআপ লাগাইবা? ও একটা গভীর প্রশ্ন করছো রে ভাই, মন পাইলিছো ভাবি। এরে হুনো, আমার জামাই যেদিন মারা যাইবা নানি, এদিন আমি আরো গভীর মেকআপ করমু, কেনে জানো নি? আমার যে আত্মীয় স্বজন আছইন, বিশেষ করি আমার হউর বাড়ির, তারা তো ধরো আমার মেকআপ ছাড়া কুনুদিন দেখছইন না। তা আমি যদি আমার জামাই মরি গেলে তো আমি কান্দিমু নানি, তো আমার মেকআপ গাবিটা ধুইয়া যাইবো গি চকুর পানির লগে। আমি এমন মেকআপ দিমু যে আমার চকুর পানি পড়লে আমার মেকআপ যাইতো না। যাও গো, মাইজে নেউরি জানো, লাল কর ছাত্তি দি বাড়ি বাড়ি কাইত করি, কাইত করি, চিত করি। যাও। তোমার আতর আলীর লগে তুমি জামাই না। ভাই। আসলে জানো তুমি? না, আমি যাইতাম না। মাইলে নেউরা জামাই কোন, আমি হাজি সবার শয়তান। বালা সুন্দর বউ তো বালা লাগে না। ওয়াল্লাহি, কোন বিপদর মাঝে পড়লাম এ রে। যা। রাগ কন্ট্রোল করো, রাগ কন্ট্রোল। না, ভাই, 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 ও ভাই, উনরে গো, তোর এখন কথা হইল। আতর আলীরে আমি যদি একলা লইয়া যাই, তাইলে অইতো না, বুঝছো নি? বুয়াইয়ে কইছইন তোমারে দেখবা। আতর আলীরে কেনে আমরার লগে লইছি, বুঝো না নি? আতর আলীরে না নি। তা বেয়াইছে, গোটা ফিটার ওটা জিনিসপত্র লইয়া যাইবো বইয়া। সকাল তাড়াতাড়ি মেকআপ করো। আনাইলে মন্তাজ আলী সব তা লইয়া আইবো গিয়া, বুঝছো? আমার চাচার ঘরো বাইরে তুমি চিনো না, আমি চিনি বালা টিকে। তো আমার গাইল দিতে পারতে না, গাইল দিলে আমি জিততাম না। আর গাইল দিতে না, আর গাইল দিতে না, বুঝছো? আর গাইল দিতে না। চুল না, না, ঠিক আছে। দেখছো নি, চুল ছাড়িছে। টানিলছে চুল, দিতাম না। আচ্ছা, যাই হোক, গিরো, আর গুছা করিও না, তুই তুকার করি মাতাইও না, আল্লাহর বাস্তে, বুঝছো নি? ইখানো গিয়া সুন্দর করি মাতাইও না, শরম পাইমু আমি। আচ্ছা, ঠিক আছে। না, ভাবি যদি এখান তো নাও যাইতে চায়, তা আমারে লইয়া যাও গিয়া, আমি কাবার দিয়া আনমু নে। ওই যে মেয়ের বুঝদারি দেখাইও না তুমি, বুঝছো? আমার বুয়াইয়ে কইছইন, বুঝছো নি, আমার বউরে দেখতা, তাইন কত শখ করি কইছইন। বেয়াদবি করিছি ভাবি, বেয়াদবি। এরে। এরে আতর আলী ভাই। কিতা? ও ফিটা সিরা বানায় রাখছি। ওই একটা ফিটা আমি তোমার লাগি বাইরে ফ্রিজো রাখছি। ওগু খাইয়া ওগু উল্টা ওটা। ইয়া, মালিক, ইখান তো আগে যাও রে ভাই, যাও, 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 যাও। ও ভাই, আগে লোকে হলো ফ্রিজি। যাও, তুমি যাও। ও বাবা, তো আমার আছে না। ইয়াল্লা, তুমি আর আল্লাহর রাস্তায় আর মেকআপ দিও না, তোমার বড় সুন্দর লাগে। যাইতাম না, এসে। দাও, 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 দে, চলে। বালা টিকে দে, বালা টিকে দে গো, বালা। যা বেটা, বইতে হইতে না নি, না উবা থাকতে? আজকে টাইম নাই, সময় খুব কম, বুঝছো নি? গল্প গল্প করার সময় নাই আমার, আমি যাওয়া লাগবে এখন। বুঝিয়ার, বুঝিয়ার, কই যাইতায়? বাটপারি কার লগে করো? মন্তাজ্জার বাড়িত যাইতায় না নি? বেটা যদি বাড়িত থাকে, বেটার আতর লাঠি দেখছত নি? বাড়িয়া একবারে সুদা করি দিবি। কিতা রে ফাহাদ, হি? ডেল ডেলা মুজার বেল বেলা কথা কইরে। কারে বুঝাই রে ইতা? চুরে কিতা ধর্ম বুঝি নিবে? না রে, তুমরা দুইটার লগে চলতাম পারতাম নায়। কারণ বন্ধু, তুমরা দুইটা অইলে আমার বন্ধু। আমার প্রতি বিশ্বাস নাই। আমার সুখ কুন জাগাত, দুঃখ কুন জাগাত, দুইটায় বুঝো না। তে তুমরার লগে চলার কুনু মানি রইল আর? থাকবো কিলা? থাকবো কিলা মে? লুকাইয়া লুকাইয়া কিতা করো, কিতা মনো করো, আমরা বুঝি না। অইছে রে ফাহাদ, অইছে। হে যেবলা কইতো চার না, তে আর তুই জোর কররে কেনে, হে? ক চাই। বন্ধুত্ব করে, বন্ধুত্ব বুঝো, বিপদে আপদে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বেটাইন? তুমি আর সব সময় দেখি অনো মাঝে বইয়া আড্ডা দেও। নমাজো তো যাও না। কিতা ব্যাপার? যাই তো, যাই। আপনে তো সামনের কাতারো থাকইন। আর আমি তো উড়াউড়ির মাঝে যাই, পড়ি নামাজটা পড়ি গিয়া। সুদের খাতা দেবো, আপনার চউখো মানুষ নাই, দেখইন না কিবা। কি বুঝ দিলাইলে আমারে? এই বেটা, আমি মিয়াসাব মানুষ, আমার চউখ দুইটা নায়, চাইরটা, করেদি থাকে দুইটা। কে নমাজ পড়ের আর না পড়ে, তা সবতা আমার খেয়াল আছে। মেসাবজি, কইছইন কথা খারাপ নায়। হে যুদি নমাজও না যায়, আমি আর ফাহাদ ডেইলি নমাজও যাই। জি অয়, জি অয়, আমরা দুইওগু যাই। এরে হুনো, বেইমানর লগে থাকিয়া তুমরা দুইওগু বেইমান অইও না। এরে, মিছা মাতা অইলো গুনার কাম। এ বেইমানর লগে থাকিও না তুমরা। মেসাবজি, বুঝলাম না, আমার উপরে আপনার কিতার রাগ? আপনার কুনু ক্ষতি করছি আমি? কউক্কা, কুনু ক্ষতি করছি? আমি নামাজো যাই, মানুষরে কিতা দেখাইয়া নামাজ পড়া লাগবো? আমি জানি, আমার আল্লায় জানইন ইটা। অইছে বেটা, মেসাবজির গেছে আর বালা সাজিস না। এরে, তুমরারে এখান কথা কই, তুমরা যে গাঁওত আড্ডা দেও, মানষে তুমরার উপরে অভিযোগ দিছে, বুঝছো নি? তুমরা বালা অইয়া চলো, নমাজ কালাম করো, তো বালা অইবো। না, আমি আর কুন্তাও মাততাম নায়, স্তব্ধ আমি, বুঝছইন নি? ও আল্লাহ, আপনার বন্দার দিলর খবর তো আপনে জানইন গো মৌলা মালিক সাহেব। আমি কুন্তাত নাই। এ তুমরা মাতো, আমি বুবা। মাততে গিলা রে? ও তুই মাততে গিলা? তোর মাথার আর মুখ আছে নি, হি? তোর মাথার মুখ আছে নি বে, তুই যে মাততে, মাই, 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 কি মাত মাততে রে, ডেলডেলা মুখ আর বেলবেলা কথা তো চায় না সারিতে। সারো ইমাম সাবর সামনে কথা দুকান। আমি সারো দুকান কইয়া, ইকান কইয়া বেড়াছেড়া লাগাইছ না, না করলাম। এই যে তুমরা দুইওটা আমার লগে কেনে থাকো, থাকো কিতার লাগি? তুমরা থাকায় না হুজুরে পাইলা আইজ সুযোগ, আমারে দুই কথা কওয়ার মতন, নাইলে আমার মতন করে কেউ কথা কইয়া যাইতে পারলো না, বুঝছো? ওবা, হুজুরে তো আমারে আর সুফিয়ানরে বাদ কইছইন না, তুমারে কইছইন। এ সুফিয়ান, এটা গান ধর চাই। ধুর বেটা, বেয়াদবি করিস না, বেয়াদবি করিস না। ও যেন তুমরা বেয়াদব, প্রমাণটা দিলাইলা হুজুরর সামনে। হুজুর, বেয়াদব দুইওটা। দেখো, আপনার সামনে করে গান গাইতো। ওই দেখো হুজুর, ওই যেন তারা সম্মান দিতে পারের না আপনারে, তুমরা গান ধরতায় না, হুজুররে সম্মান দিরায় নি। আমি আরো বেশি সম্মান দিয়ার আপনারে, আমি ধরলাম কানুন। সোনা বন্ধু রে। নাউজুবিল্লাহ, নাউজুবিল্লাহ। আল্লাহ তারে হেদায়েত দেউক। ইয়া আল্লাহ, ইয়া আল্লাহ। অত সময় কারে বুঝাইলা? ইয়া, ইয়া আল্লাহ। নাম লইয়া কান্দি, গগনেতে ডাক দিয়াছি। গলা নাই রে, গাও। গাও তুমরা। সোনা বন্ধু রে, গা, গা। আমি তুমার নাম লইয়া আগো, ওটা আগো, গা। পারছো না, লাইনে পারছো না। আমি লাইনে গাই। সোনা বন্ধু রে, আমি তুমার রাস্তা দিয়া। না বন্ধু, তুই আমারে করলি রে দিওয়ানা, দিলে তো মানে না, জানে তো সয় না। এই, ইয়াল্লা, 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 তুমার আল্লার দয়া, ইয়াল্লা, বেইজ্জত করিলিবা, বেইজ্জত করিলিবা, তুমার আল্লার দয়া। ইয়াল্লা, ইবা যাইও না, ইবা যাইও না। যা, না, না, না। এই বা! ও ভাবি, ইয়াল্লা, ভাবি গো, ভাবি গো। আল্লাহ, আল্লাহ, ভাবি গো, আল্লাহ, মারিও না, আল্লাহ। মারিও না, যে বেটা, মারিলিবো। আল্লাহ, আটো, আটো। এই যে, এই যে, আটো, আটো। আটো, আটো। আল্লাহ, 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 ভাই, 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 ভাই। এ আতর আলী। কিতা? হুন একটা কথা। কি? ওই যে যা দেখছস, কি? আর আমার বউয়ে যা করছে, কি? জীবন জিন্দেগি জবানো তালা মারি দিতা, কেউরে কইস না, বুঝছস? আমি দেখছি নি। না, না, দেখছস। দেখছি না। দেখছস না, কিন্তু কথার লগর কথা অইছে কিতা জানোস না, আতর আলী? আছে যে বড় বড় সত্যি। আমি কিতা মাতি? কইলাম নি, এই যে চাইতায় না। পরর গাছর জিনিসে দেখে নে চাও। ওই। সব সময় চাইবে আমার ভাই, বুঝছো? তুমি না করো না বেটিন্তর বায় চাও না, সোনার চার আমি ভুলি গেছি নি। আহা, বুশরা বেগম বু, তুমার নানি ইতা ফায় ফাতলাই মাত বন্ধ করো চাই, বন্ধ করো, না ফু দিলাই বুশরা বেগম বু। এ আতর আলী, আজকু যারে দেখা যাইর আমার বুয়াই, হায় রে ভাই, বুয়াইর কথা যদি মাথাত লাগি রে ভাই, আতর আলী, দিন গিয়া রাইত অইবা, রাইত গিয়া বছর অইবা, বছর গিয়া শেষ অইবা, কিন্তু বুয়াইর মাতর প্রশংসা শেষ অইতা নায়। কারণ অইছে কি জানোস তুই? অত মায়া করইন যখন তাই বিমানো উঠিছইন বাংলাদেশ আইতা করি, পয়লা যে ফোনটা আমারে দিছইন রে, দিয়া উঠি কইছইন, "মনাই রে, ও মনাই, বুয়াই আইরাম দেশো, তুই আইস, তোর লাগি জানে কান্দি রে বুয়াই।" আমি উঠিছি, "বুয়াই গো, আমি আইমু।" তাজে সপ্তাহ সে মারে দেখা দেয়। বাদে উঠিয়া কইলা, "মন্তাজ আওয়ার আগে আগে আইও।" গিয়া টিপা পা করিয়া নে মন্তাজে আনি জিনিসপত্র সবতা নিবো কি তার উরুতা বুরুতার লাগি। আচ্ছা, অইছে, ইতা বাদ দেও। অখন আমার মাত হুনো। কিতা? অত কষ্ট করি যে ফিটা এক ডেগ বানাইয়া লইলাম, ইতা কুশল অইবো নি? মানে গিয়ার লাগি তাও তার জিনিসপত্র যে কিতা কিতা হায় রে হায়, কিতা মাতো আর কিতা কও, বুঝছো নি? আমার বুয়াই অত কিপটা নায়, বুঝছো নি? দেখো তুমার লাগি কততা আনছইন, শ্যাম্পু, সাবন, কত জিনিসপত্র লইয়া আইছইন, এর বাদে পাউন, বুঝছো নি? তুমার লাগি আমার লাগি আনছইন দিবানে। আচ্ছা, মনো আছে, গতবার অলা নাইছলা, বুয়াই আমার বুয়াই হকলতা আশা করিয়া গেছি। গতবার ছাগল এগু লইয়া গেছলাম, কই জবো করি খাওয়াইয়া রান্দিয়া খাওয়াইন, কিতা করছইন? অউ যে অগুর পাওয়া, আতর আলীর পাওয়া স্যান্ডেল, অউ ওটা দিয়া দিলে। না, না। জুতা মারছইন। হায় রে হায়, বুঝো না কেনে? ইতা তো সবতা দিলে অনে, কিন্তু মন্তাজে নু আগে গিয়া সবতা গিলিলছে। ও জামা করিলছে না তো সবতা আমরা পাইলাম নি। ও মনাই ভাই, তুমার ভাই যে মন্তাজ আলী, বড় বিজাংড়া, তুমারে তো সহ্যও করতো পারে না। বাদ দে রে বা আত্তর আলী। এরে, ই বেটার মাত এমনেও সহ্য না। ই বেটায় কিতা করলো, বেটায় গিয়া কিতা আনলো, না কিতা করলো, ইতা দেখার আমরার বিষয় না। আমরা যাইতাম, আমরা কিতা পাইমু না পাইমু, অকটা অইলো দেখার বিষয়। আমরার গুণ আমরা লইয়া আইতাম, শেষ। অয় গো ভাবি, ঠিক কথা কইছো। গতবার যখন বুয়াই আইছলা না, মনে করো আমারে তো লইয়া গেছলা। আমি যাওয়ার বাদে বুয়াই আমারে মায়া করি অউ স্যান্ডেল জুড়া দিছলা। অউ স্যান্ডেল জুড়া আমি নানি বাক্সত তালা মারি তো রাখছিলাম। কাইল বার করি দিছি। অতার লাগি তা স্যান্ডেল ইখান আমার মুখে দিয়া রাখতায় নি মে, বিজাংড়ার ঘরো বিজাংড়া। দেখানিত আছলাম। ওই যে দেখাইও না। এই স্যান্ডেল দেখলে আমার স্যান্ডেলর কথা মনো। আমার বুয়াইয়ে বিদেশ থাকি আনছলা আমার লাগি স্যান্ডেল চপ্পল। যে সুন্দর প্লাস্টিকর জুতা, পানি হামায় না ধইলে। ময়লা লাগে না, বুঝছো নি? ফেকে দি আটলো ময়লা লাগে না। অউ জুতা খান্তা তোর ভাবিরে উঠিয়া কইছলাম, অখান সন্দুকর ভিতরে তালা মারি তো। তাই উঠিয়া কয়, সন্দুকো থইলে অইতো না, ইখান কিতা সোনার জিনিস দি ফিন্দিয়া নষ্ট করিলাম। ফিন্দিয়া 2 দিন, 3 দিন, 4 দিন করে জাগাত রে ভাই রে, মসজিদো গেছলাম নমাজো। নমাজ থাকি আইয়াও দেখি না নি, নমাজ পড়িয়া বাড়ি আমার জুতা কে লইয়া গেছে চুরি করি। শেষ। এ? জুতা চুরিয়া নিছে গি? ওলা চুর বাড়ছে নি গা? আচ্ছা গো ভাবি, তুমি আগে দিয়া আটো না। আচ্ছা, কিতা যাইতায় না নি? ওই, ওই, না, আটো। না, গেলে নাই আমি। না, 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 এ রে। ইয়া মাবুদ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আচ্ছা ভাবি, তুমি আটো না, আটো। হাজিরাম, আমারে হাজবার দিলায় না। আটো, আটো। অখন যাইতাম রাস্তাঘাটো, মাইর আরম্ভ করিছো, আটো, আটো, ভাবি, আটো। আইছি, আমরা আইছি। কেমন আছো? খাইতে নি? এই? না, না, কইছি বুয়াইরে গিয়া দেখিয়া এর বাদে খাইমু। দেখো, আটার স্টাইল দেখো। এই তোমরা নিতে আমার গাউচু কদম তল যেতাম, একটু স্টাইল করতাম, জানিবি কি করে? অকল বেসা, অকল বেসা। এই জমাই যাই। এরে, যাও আল্লার হাওলা, খেয়াল করি যাইও, রাস্তাঘাটে ঝামেলা করিও না, ফুয়ার লগে মারামারি করিও না, সাবধানে যাইও, হ্যাঁ? তুমিও খেয়াল করি থাকিও, আমার ঘরর কবুতর, গাঁর হুরুতা হুরুতা ইতা বালা নায়, ওই যে শিয়ান শক্ত নানি, ওই যে কিকু ফাহাদ, এর বাদে সুফিয়ান মতো এক নম্বর টাউট অকল গো, ফাঁসর চরিত্র খারাপ। চাইও ইতা উকি ঝুঁকি দিলে নানি দৌড়াইয়া বাইরিও, মুড়া ফুরঞ্জি বাড়ি দিও, বুঝছো নি? আর যদি কুন্তায় আমারে কইও ডাইরেক্ট ফায়ার করমু, বন্দি কইও আমারে, বুঝছো নি? বুঝছো নি? বিয়াখলি করে বিয়াখল, বিয়াখলি করে বিয়াখল। তুমার একবারে বুদ্ধি নাই। তুমি অইতা আছলায় আমার ফুয়া আড়ুয়া, আর আমি অইতা আছলাম মন্তাজ আলী। তো বুদ্ধি খাই দিলাম নি। তুমি এক কাম করতা আছলায়, আমার সেকেন্ড মাইজিরে নানি ঘরো আড়াইয়া নানি তালা মারিয়া থুইয়া যাইতা আছলায়। তো কুনু আলার বেটায় তুমার মারে, না, আমার সেকেন্ড মারে চুরি করি নিল না। ও একটা মাত মাতলায় নি? আমি মানুষ না আর কুন্তা? এই, কি কথা মাতিস না? তুই কি একটা, এই, চুপ কর। ও কিতা লাগাইছো? কিতা লাগাইছো, হ্যাঁ? অখন আল্লার নাম লইয়া বাড়ি দিতে, অখনো বাড়ির মাঝে লাগাইছো। মাতের কিতা, ও মাতের কিতা? ওই মাতলো করি, এর লাগি তুমি কুন্তা মারতায় নি? খালি মাতি মাতি আমার শার্টর ইন নষ্ট করি দিলাম। দেখতে কইছে কেন মাইজি, তোমার বড় ভাই কিতা করো? হ্যাঁ? কিতা কইছো? কিতা কইছো? তোমার জামাই। আল্লাহ, তুমি রাস্তাঘাটে চলবায় কিলা, আমি বুঝলাম না কিচ্ছু। বেটা, না, আমার কিলা লাগে দেখতে? তোমারে? আমার খুব সুন্দর লাগে। কার লাখান লাগে? ওই তো না লাখান লাগে। এটা জ্যাকসন না? না বে, মাইকেল জমজম জম। জমজম জমজম। ভালা, ভালা। জমজম লাখান লাগে। আচ্ছা, আচ্ছা। বাবা, বাবা, তোর ফুয়া কিনে কুলিয়া। কুলিয়া না নিয়ে কাম করবা, আমারে দিলাইবা। আমি দিকে ফিঞ্জে আমার কিলা লাগে। দূর গুলামর গুলাম, দূর বেবাটর বেবাট, দূর খফাসতর খফাসত, তুমরা বল কে খরাটে টরিবা। ইগু পাকিস্তানি বজামা, তুমার লাগতো নায় নি। তুমিও খেয়াল করি থাকিও। বাদে কত রান্দিও, বুঝছো নি? বারবার ভাত রান্দিও না। বাদে সেরা খাল লই দিব, চুলার কান্দাত বারবার গেলে। উন্দাল উন্দিত বেশি যাইও না। মোবাইল দেখিও, নিজে নিজে ইয়ে করিও, ইলে আমি গিয়াও আইবো, বুঝছো নি? এরে হুনো, অতদিন পরে যাইরায়, অত তাড়াহুড়া করিও না। ঠান্ডা মাথায় কদিন থাইকা না নি, বইরে সময় দিয়ে পরে আইবো। ও, দেখুন ভাই, ঠিক কথা কইছো। অতদিন অন্য দিকে আইতেন আমার বউদি। তানরে সময় দিমু, সময় না দিলে টাইম দেখুন। এ ভাই, ও ভাই, ও ভাই, যা। না, না, ওই যে ইয়াল্লা, ও ভাই, ও ভাই। না, না। একটা দরকার আছে, ও ভাই, যা। না, ওই তো না। লম্বা রোমান্টিক হবো, যেটা রোমান্টিক হবো। রোমান্টিক না, মারামারি করিও না। ও যাই, বুঝলাম তো। কে নি? না, বাবা। এই যে আমি বুঝছি নি। বাবা, বাবা, আই আল্লাহ, আইলাম রে, আইলাম। আমি দেখলাম, ভাই, সবটা দেখলাম, ভাই। ভাই, আট, ও ভাই, আট, আই, গল্প করা, হুনো বুসরা আক্তার বউ, তুমার মাথার থাকি নানি পাওর তল পর্যন্ত দেই একটা ফুল। অখন হুনো কথা। আতর আলী কই? আছি। কথার লগর কথা অইলো গিয়া, তুমি কিন্তু নানি টাউনো নতুন যাইরায় বুয়াইর বাসাত। বুয়াইর বাসাত গিয়া এমন কুনু কাম করিও না যাতে আমার মান সম্মান লইয়া টান দেয়, বুঝছো? আর বুয়াইর গেছে আমি শরম পাই। না জামাই, আমি তোমারে এখান কথা কই। ই বুশরা আক্তার বুয়ে জানইন কারে কিলান খুশি করা লাগে। ওই গো ভাবি, হাছা কথা কইছো। বুয়াইরে যদি খালি খুশি করতায় পারো, তে দেখবায় লন্ডন থাকি জান শুন তুমি পাইলিবায়। ওই কথা তো আমি কইলাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা বা, বউ বিনি লইয়া কই যাও? কিতা বা মনাই ভাই, আমার টেকা দিলায় না। হুজুর, গাঁও টু কদমতলি যাইমু আমি শিববাড়ি। আমার বুয়াই আইছইন বিগত 7টা বছর বাদে, বুঝছইন নি, লন্ডন থাকি। ও বুয়াইরে দেখাত যাইরাম। আয় রে, কত মায়ার বুয়াই আছলা, আগে কুলো কাকর লইতা, মায়া করতা, অউ গিয়া আইজকু বুয়াইরে দেখমু। যত কাপড় চোপড় লইয়া আইছইন আমার লাগি, আমার বউর লাগি, আরো জিনিসপত্র আনছইন, টেকা পয়সার কুনু অভাব অইতো নায়। বুয়াইর গেছে যেমনে আইমু, নিশ্চয় টেকা 1.5-2 লাখ লইয়া আইমু। ও বা ভাইসাব, হুনো, সরি, হুনউক্কা, আমরা তো টাউনো যাইয়ার না নি, যখন আবার গাঁওত ফিরিয়া আইমু, আপনার টেকা আমার জামাইয়ে দিলাইবা, আপনে পাইলিবা। আমরার তো টেকা পয়সার অভাব নাই, অউ খালি আমার ননহরি টেকা একটু সমস্যা অইছিল, অউর লাগি আমার জামাই আনছিলা। তার বাদে ইখান মাত শেষ না। এরে, হুনো বা মুখী। আর অউ যে টেকা, বুঝছো নি, টেকা তো আনি তুমার জন্য দোকান বাকি, ইগু তো তুমার চাচার লগে মাতছি বা, বুঝছো নি, মানিয়া মিয়ার লগে আমার তো মাত কথা অইছে। আচ্ছা, যাও দিবায়নে। ও বা, তুমার বইন বড় বালা আছলা রে বা, লন্ডন তনে আইছইন নানি? তুমার যে চাচার ঘরর ভাই মন্তাজ আলী, হে জান না নি? আমার চাচার ঘরর ভাই অইলে কিতা অইছে, মন্তাজ আলী বউত বড় এক বিজাং। আর আমার বুয়াইর কথা কিতা কইতাম হুজুর, আমার বুয়াই চাচার ঘরর বইন অইলে কিতা অইছে, আমার কলিজা। অত হুয়াগ করতা হুরু থাকতে, আর আমি আরো যে হুয়াগর বুয়াই, কিতা কইবো, কতদিন স্বপ্নে দেখছি আমি বুয়াইরে, আর কত কান্দিছি সকালে। বালা, বালা, যাও, আতর আলীরে লগে নিরায়, যাও। জি, জি, মেসাব জি। দোয়া করবা আমার লাগি, দুই আত জুড়া, নাইলে পাও ধরি সালাম করলাম নে। খাইতা নি এখুট্টা? এই, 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 ফিটা কিতা, ফিটা কিতা? না, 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 আমি খাইরাম না। খাইরা না, খাইরা না। হুজুর, একদিন আপনারে আনি বাড়িত আইয়ারলে আনি আমি দাওয়াত করমু, আইয়া গিয়া খাইবা নে, বুঝছইন নি? আচ্ছা, আচ্ছা। যাউক্কা, হি? আচ্ছা, তে যাই। এ মুখী, তোর পয়সা পাইবে নে, যা। দিবানে, দিবানে ভাই, যা। দিবানে। যা, যাইস না। আসসালামু আলাইকুম। আসসালামু আলাইকুম হুজুর। তে আটো। ইয়া কিতা? এই! কিতা? মরকির বলা। কিতা অইছে? ফিটা ইগুন বুয়াইর লাগি বানাইছি না নি? হ্যাঁ? তে হেই রাস্তাঘাটো বাটাবাটি করে। ও, তোর বিবেক কান্তা কুন কুদইর মার সাঙ্গত অইয়া লাকড়ির চিবাত তুই অখানতা মাতলে? মনাই ভাই, আমি একটা কথা কই। ভাবি, আমি একটা কথা কই। কইলা, সব কইলা তা কি কই? আচ্ছা, কইলা। ভাবি কই? দূর বেটা, আমরা কইলা। না, কইলা ভদ্রতা করলাম আর কি। ওই যে তো ভদ্রতা যাইস না। এরে হুনো, তুমার যুদি ভদ্রতা করতে অয় না নি, তুমার গাট্টি তনে বার করিয়া ভদ্রতা করি। তুমি আমরা তো লইয়া বার অইছস না, গেঞ্জিও আমার, প্যান্টও আমার, হেদিন দিছি তোরে। সুন্দর আছে রে বা। তুমার অইছে, অয়। ইয়াল্লা, কতবার বুয়াই আইতো, ও জুতা ওরে আনছি না। গো, দো নাইও, যাই কি, যাই। লন্ডনি জিনিস হিন্দাই আর খাতির উতির করতে অইলে আমরা এই জিকাইয়া করি, আটো। আচ্ছা গো বাবা। চশমা লাগাও, চশমা লাগাও। চশমা লাগাও। ইয়াল্লা। চশমা লাগাও, চশমা লাগাও, সুন্দর আছে। ঠিক ফালাই দেও। ফালাই দেও, ফালাই দেও। আটো। আটো। সুজা আটো বরাবর। মনাই ভাই, একটা কথা কইতাম আচ্ছা। জাগা দেখো, যাও, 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 যাও। যাও। এই, এই, এই। না, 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 ইয়াল্লা, কুনতা নাই। ইয়া মাবুদ, ইয়া মাবুদ, আও, আও, আও। দূর আও। আচ্ছা, আচ্ছা, খাইতাম না, খাইতাম না। ইয়া আল্লাহ, তোর আল্লাহর দোয়াই আমারে মাতাইস না। আমারে মাতাইস না, একবার ফত লইছি, আমার ইন নুন দে খাইলাইবা। এ কাকুয়া, কাকুয়া রে কাকুয়া, কই যাও লাড়িয়া লাড়িয়া? আরে বাবা, গাঁও টু কদমতলি, আমার বুয়াই আইছইন লন্ডন থাকি। কই বাবা তুই ভাই, এরে, আমার বুঝিন লন্ডন থাকি আইছইন, আমার লাগি যতটা আনছে। গাঁও টু কদমতলি, তার মানে সিলেট যাইরা, বাবু ইরা, আমার লাইন তো ক্লিয়ার করি দেইরা তুমি। কিতা বা মতই ভাই, ধ্যান ধরিলে, হ্যাঁ? কিতা অইলো তুমার রাস্তা ধরি? কত আশা আছিল, লন্ডন যাইমু, যাইমু, বালা বুরা খাইমু, খাইমু, থাকমু, থাকমু। ও নসিব রে, লন্ডন যাওয়ার অইলো না। কান্দিস না রে পুত, কান্দিস না। কপালর নাম গোপাল। যুদি কপালো লেখা থাকে, কেউ কি আর আটকাইতো পারে? যুদি নসিবো থাকে, একদিন যাইবে, বুঝছস নি? হু, কইয়াও পারে। ওরে পুত, কান্দিস না, কান্দিস না। আমি যাইলেই না নি, গেলে না নি, তোরে লইয়া যাইমু। মামলতির ঘরর মামলতি। উঙ্গা কুকা মামলতি। বলকে করাপ্টেডর ফুয়া, তুমি আগে যাও, এর বাদে, এর বাদে যাইবায়নি, অন্য জনরে দাওয়াত দিবায়নি, গুলাম বেটা, বাসির ঘরর বই। ও তো মাথা লাগিনি, নুন দেশ খাইতাইনি। ও চাচা, খালি জাগা যাই ফুয়ারে লইয়া যাও। চাচিরে নিলায় না? না রে ফুত, ঘরর বধূ ঘরো থাকতো। লাগতো। ইগু ইসলামর নিয়ম, বুঝছো নি? তার লাগি আমার বউ পর্দাত থাকে, বেপর্দায় কুনু কানো লইয়া যাই না, কারণ টাউনর কিছু বেটিন আছইন বেপর্দা, অতার দেখিয়া হিকিলিবো বেপর্দামি, তেলেং তেলেং করিয়া আটে, বুঝছো নি? এর লাগি আমার বউরে লগে লই না। ইতা যুদি হিকে বাদে ছাড়াইতাম পারতাম না, খাইছিল তো বুঝ। আইও যাইগি আটি আটি, লেট অই যায়। ওরে ফুত আইও, হো খবিছ গাওয়ারে গিরি নান্ডা যাই। ওই। এ আফজল, কার কথা কর, কে কই? আরে বাবা রে, ও মনাইর কথা কর। অগু কফাসত, বুঝছো নি? ও বা, মনাই নু তুমার ভাই? এমরার ভাই, এমরার তাইন আমার ছোট আব্বু। আমার একটা টেকার জলগেট খাওয়াই না বেটা। ফিরতি করে ফিরতি। তাইন আমার ছোট আব্বু অই গেছে। ও, ইজাত বাইরে মন্তাজ আলী হরি সয়ু দেই না। ফুত, পাও বাড়াও, পাও বাড়াও, পাও বাড়াও। ইয়াল্লা, পাও বাড়াতে। ইলা না, এবার আটটা। আটটা। আটটা, যাই, আটটা। যাই। ও বেটা, তাছাড়া কিলা লাগে? কি সুন্দর লাগে রে। Gentleman. Michael জম চম চম লাগে। এ না, দামি বেটা, স্যার। নায়ক ফেল বা, নায়ক ফেল। আচ্ছা, ওরে, তুমরা এক কাজ করো, তুমরা না থাকো নাইলে, জেঠা ভাই যাও, আমার একটা জরুরি কাজে আমি যাই আর কি, বুঝছো? কার বাড়ি যাইরা? ও আল্লাহ মালিক, চিনো না নি? আমার তো একজন ওই প্রিয় মামু, এটার নাম চিনো না? মিজান মামুর বাড়ি যাইরাম। ও, আচ্ছা, আচ্ছা। মিজান মামুর বাড়ি, তুমরা থাকো, আচ্ছা, যাও। এই, ঘটনা কিতা? বেটায় দেখি মিজান মামুর কথা কইয়া মন্তাজ্জার বাড়িত যায়। ওই রে বাহাদুর জামান পাহাড়, ঠিক কথা কইছো। অবশ্য তো ঘটনা কুনতা আছে, হি? আর নাইলে তো ফুয়াইলা বাগা মারার কথা নায়। এক কাম করা, এই দগুর কল লই, দেখি কই যায়। আচ্ছা, আচ্ছা। না বন্ধু রে, আমি তোমার নাম লইয়া আটি, আমি তোমার নাম লইয়া আটি। তুমি আইছো, কেউ দেখছে না নি? চিন্তার কোনো কারণ নাই, নো চিন্তা, ডো ফুর্তি, কেউ দেখছে না। আমি আফজল রে আর তার বাপরে রাস্তা বাইদি আইট্টা যার দেখতে আইছি, বুঝছো নি? ইলা সরাসরি আওয়া ঠিক নায়, কোন সময় কোন ঘটনা ঘটে কইতে পারবায় না। এই বস, তোমার লগে দরকার আছে। দরকার করে রে বা, এখন জরুরি এক কামে যাইয়ার। জরুরি কাম দো ফালাইয়া আমার দোকানর টেকা দে। ইয়াল্লা রে বাবা, ইসে ইয়াল্লা হুনলা, হুনো, হুনো। তোমার টেকা দিলাম বিকালে ভাই, যেলা পারি ওলা না, আমি সুফিয়ানে কথা দিলাম, বিকালে টেকা দিলাম। এখন জরুরি কামে বার অইছি রে ভাই, যাইবার তো যাইগি আমরা। ওই, ওই, জরুরি কাম করতে তো, টেকা দিলাইমু বিকালে। বিকাল কইতে কইতে কত বিকাল যার, আমার টেকা এখন দিয়া দা। ইয়াল্লা রে বা মুকিত ভাই, ইয়া কয়েস বাড়ি বাড়ি পয়ল নয়। ও যা তা তো না যা, আটটা তোমার দোকান বাকি টেকা খুচরা। তুমি তো বড় বেপার মানুষ ভাই। টেকা এগুন নিয়া কিতা সুফিয়ান ভাই গাঁও ছাড়িয়া যাইবায় গি নি? আমি বিকাল বিকাল কইছি, হয়তো কোনো সমস্যার মাঝে আছলাম, হয়তো 2-4 দিন লেট অইছে। কিন্তু জবান দি কইরাম, আজকে তোমার টেকা যেলা পারি ওলা 4টার সময় না দোকানো পৌঁছাইলাম, আর না মারতে যাওগি। আইয়া রে ফাহাদ, আইয়া যাইগি আমরা। দেখলায় নি বা শুনা, তারারে বাকি দিয়া বিপদো অইলাম, যাই আর কি। কততা করি বুঝাইয়া কইলাম, বলে, "বাবা, তোমার ফুরিগুতারে আমার আতো তুলিয়া দিলাও, সুখে শান্তিতে রাখমু নে।" না, ইতা না আমার টাইন দিয়া। দিলা কার টাইন? বুইড়ার টাইন। খুব সুখে আছে, নাই নি বুইড়ারে লইয়া? হুনো, আমি শান্তিতে আছি না কষ্টে আছি, সব কিছু মুখ বুজিয়া মানিয়া নিরাম একমাত্র আমার বাপর সম্মানর কারণে। হুনো মতই ভাই, ইলা যেছা সময় তুমি আইও না, একটা ঝামেলা অইবো। কিতা কইতে আর বুঝাইয়া? জুরে কও, জুরে কও। হুনো, তোমার লাগি আমার এই যে দিল, নাই কোনো মিল। দেখরে নি কারবার? ওই, ওই। আমরারে ফাঁকি দিয়া কি লেটিস ফেটিস চলে। তাইনরে এমনে এমনে ছাড়তাম নায়। এ ফাহাদ, এক কাম করি, গিয়া মন্তাজ চাচারে রাস্তাত খবরটা দিয়াই। ওই, ওই, চল, চল। আয়, আয়, আয়। আয়। আইয়া নি। ও ভাবি। ভাবি গো। এ খালি ভাবি, ভাবি, আইও। বাবা বেদনা করে রে বাবা। ও ভাইসাব। তুই অত দুর্বল অই গেছিস কিয়া? খাওয়াইছেন রে বা, সকালে কইছিলাম রে বা, আটটা পরোটা দিতা, দুইটা দিছে, বুঝরা, দুইটা। আমি কইরাম, ভাইয়া। এ? এ আতর আলী। এই। তোর লগে আর মাত মাতিও বা আছাই। কিতা? হুন। হ্যাঁ। কথার লগর কথা অইলো গিয়া। রিক্সা লইবা নি সামনে? উবা রে বা, রিক্সা তো লইমু, টাউনো কিতা আটিয়া যাইতে পারমু? ও। হুন, রিক্সা না গাড়ি লইমু, বড় গাড়ি। আচ্ছা। তোর তো কিছু আত লাবড়াবড়ি দোষ আছে। রাক্ষসর কিছু কাইট আছে। আত লাবড়ি, ইতারে কয় খাসমা, খাসমা। তুই তো অইলে গি এক নাম্বার খাসমা, বুঝছস নি? বেজার অইস না আমার কথায়, উঠিয়া কইবে, "ভাই রে বা ভাই, কিলান চাইরো চউখে চাইয়া ইলান বেইজ্জতি করলা। খাইতে পারস না এরু, কিন্তু ছানিয়া তইলা সস্তা দুনিয়া।" এই, আমার বুয়াইর বাড়িত লইয়া যাইরাম, আমার একটা প্র্যাকটিস আছে, মান সম্মানর ব্যাপার। তাইন লন্ডন থাকি আইছইন, তান কিছু মেহমান মুসাফির আইবা যাইবা। তুই নানি খাইতে করি আফাফি করিস না, বুঝছস নি? আর কুনু কিছু ছানিস না, আর যেতা আমরা দেখো ছাগল অইস না, বুঝছস? না, ই ঠিক আছে। সকালতিবেলা আমি যা খাইছি, দুইপর পর্যন্ত চলতাম পারমু। কিন্তু নানি, ও ভাবি, তুমি কিন্তু ই বাড়িত গিয়া কইয়া দিও, দুই ফরিবালা যেন আমারে প্লেট ভরি ভাত দেয়। আর গুস্তর টুকরাটা বড় দেখিয়া দিও। আর যদি মাছ লগে দেয় নাও করতাম না, ডিম থাকলে তো ভালা অইবো। ডাইল দিও লগে, শাক পাত দিও, শাক পাত যদি ভর্তা চাটনি উটনি থাকে দিও, আমি খাইমু, না করতাম না, ভাত কমাইয়া দিও। ধরো। এই, এই, কিতা? খালি কাম কাম করে, ঘরো কাম কাম করে, বাইরেও কাম কাম করে। এই হুন, তোর যদি কুনতা লাগে, তুই আমারে কইস, আমি দিমু। আন্তাজে গিয়া বুয়াইর বাড়িত নানি ইতা কাম কামগিরি করিস না। আনাইলে বেটিয়ে কুনতা দিতে অইলেও আর দিত না, কইবো না, "আরে শুনাইতেন তা খাইও তো যাইরা গিয়া, ইতারে দিতাম কিতা?" হাছা এখান কথা কইছইন আমার বউয়ে, তোর ভাবিয়ে ফালাইবার মতো না। তোর মাত কথায় তোরে পয়লা বড় মাংসর টুকরা দিতা, মাছর বড় পেটি দিতা, লগে ডিম থাকলে ভালা, শাক সবজি অইলে আরো ভালা, ভাত থুড়া কম দিলেও সমস্যা নাই। এই, আমি আমার বুয়াইরে কইমু নে, তোর প্লেটো পুরা গরু একটা বুনিয়া তোর প্লেটো দিলাইতা, তুই খাইবে। পুরা গরু যদি দিলাইন, তে তো পাউন্ড আর পাইতাম না। গরু কিনতে কিতা টাকা লাগে? আনির বাচ্চারে আমি গিরাইয়া মাতরাম গা। মরকি হায়জা, খাইতে খাইতে মরি যিবে কোন সময়। এ রে, এ রে, এ রে। ইগু তো তোমার ওই যে বাগনা দীপন আছে না, ওগেও তো খালি খাসমাগিরি করে। ওই, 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 একবারে পারফেক্ট এখান কথা কইছো, বুঝছো নি? বাড়ি বাড়ি খাইত করিলা, খাইত করিয়া, চিত করিয়া, চিত করিয়া উঠাইলা। এই হুন বাস এখান কথা। আর একবার আমার বুয়াই আইছলা, বুঝছস নি? বুয়াইর লগে তখন দুলাভাইও আইছলা দেশো। দুলাভাই তো অখন নাই, আল্লায় বেহেস্ত নসিব করছে। তো আমার বাগনা অইলো গিয়া দীপন আর তার বাপর নাম অইলো পেশার খান। তারা দুইজনরে লইয়া গেছলাম, ইয়া মাবুদ, কিতা কইতাম আর কিতা মাততাম। আখানির বাচ্চাইন তো ওলান খানি দিছইন। বুয়াইর জামাইয়ে না পারতে বুঝছো তো বাজার করা বন্ধ করি দিছে। ও ভাইসাব। হ্যাঁ? ভাবি, ও ব্যাগটা লও চাই। কইরা। আচ্ছা, দেও। কইরা, লও। আচ্ছা, কও চাই, আতর আলী কিতার লাগি যাইরা তোমরার লগে? কিতার লাগি যাইরে? মনে করো ওটা টানিয়া নিতাম নে। কিন্তু আসল উদ্দেশ্য অইলো খাইতে। খাইতে। খাইতে, তোর খাইবে। খাইবে, মরকির বলা খাইবে। তোর যেটা লাগে, উত্তর দে, আমার বউরে কইস। ও মাইলে নেওরা জামাই, তোমারে আমি এখান হাছা কথা কই। আমার মনে হয় কিতা জানো নি? তুমি বাদে, তোমার বংশ সবটিন, আমার হউর আর হরিণ, এরা তো আল্লাহ বেহেস্ত নসিব করতা। তারা বাদে আর তুমি বাদে সবটিন খাই, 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 খাই করে। ওই গো ভাবি, যেখানে যেখানে ওই গো ভাবি, ওই গো। এ মাতিস না। ঠিক আছে। বাচ্চা, হুন একটা কথা কই। দুনিয়ায় রিজিক বুঝছো তুই, তোর যা আছে তা পাইবে, কিন্তু বেশি বেশি আফাফি করিস না, বাদে মরি যিবে, বুঝছো? এ রে, ইগু একবারে পুরা খাইট পাইলছে, বুঝছো নি? আমার বাগনা দীপন আর তার বাপর খাইট, পেশার খালিক। ইয়াল্লা, ইয়াল্লা, কিতা মাততাম আর কিতা কইতাম। এ রে, অইছে, ইতা মাত বন্ধ করো। এ রে, বাবা, হুন। আমি যাইরামও না, খাইরামও না, ও ধরো। না। যা, মালিক বা খাইবে বে, যা। না, না, ওগি। না, না, খাইবে, তুই যা কইবে তা খাইবে, আয়। ওই, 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 এ রে, বাচ্চা। আমারে কিন্তু সিনালর আড্ডি দেওয়া লাগবে। ইয়াল্লা, দিমু বে, সিনার আড্ডি দিমু, সিনার আড্ডি খাইবে। আর তোর কইলে না নি, অন্য দোকান থাকি কিচ্ছু পাইলে কিনে দেখা পাইমু। কিন্তু পুরা পেশার খালি করে খা। পেশার খালি আমার দুলাভাই দীপনর বাপে আনি উবাত ছয় সাত প্লেট মারিত। চিনাও যাইতো না, কেমনে খাইতো? বুঝাও যাইতো। আড্ডি, আড্ডি, একবারে হাও, তুই বুতই দিরা। বুতই দিরা, আড্ডি, আড্ডি, আর ভালা লাগে। আর মাতিস না ভাই, অনো জিরাই। অনো বইয়া জিরাই। এ বাবা, ওরে বাবা। অনো বইয়া জিরাই। জিরাই না মাঝে। অনো বইয়া জিরাই। ওয়াল্লা, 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 ওয়াল্লা। মাই গো, ও মাই, ও মাই, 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 না, ফ্যান্টে বাতলা মারলো বে শরীলো। একটা নাই, দুইটা, একটা নাই, দুইটা নাই, তিন ছয় ফিটা। দেখলুন দে সকলটা। খেয়াল করি, দেখতে পারবা। দেখতে পারবা। ও কফা আছে, তোর কফা আছে। কত লইলিছে রে, কত লইলি? দেখিস, পিঠা লইয়া ঘরে যাইবে। না, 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 ও না। দুটা বই। না, না, তোরা লাগতো না। তুমি তোমার জান লইয়া আইও। তুমি তোমার জান লইয়া যাও। আমি আইছি। দেখতে পারবা। এবার রাত খাই দিবে। আমার মায়ের দেবো রে গো। তুমি তোমার রাত খাই। যাই, যাই, কিতা এর আগেও কুফা লাগি গেছে রাস্তা। এর আগেও কুফা লাগি গেছে। কিতা অইছে বা, মনাই ভাইছা? আমার টাটা পড়ছে। আমার টাটা পড়ছে, শুভযাত্রাত কুফা লাগছে। কুফা লাগছে তো। ওই তো টাপু। জীবনে একটা চকলেট তোমার মজা রইছে না। আর এখন আমরা নন্দনে বুয়াইছে না, যাইতাম, ও তো টান গিয়া। না, লোক ধরে লাইছো তুমি। 2-3 ঘন্টা বাইরে গেলে কিতা অইলো নে? গুলামর গুলাম, উঙ্গা বিজাংরার ফুয়া। তুই কিতা যাইতে রে? তুই কিতা যাইতে? আমার বুয়াই আবার কান্দিয়া রান্দিয়া বিমানো যখন উঠছে, তখন বলতে কইছে, "মনাই রে, ও মনাই, তুই দৌড়িয়া রে ভাই, তোর লাগি জান জান।" আমি আমার বুয়াইরে যখন যাইতাম, তারা লোকে ধরে উঠছে। ওই, ওই, ঠিক আছে তো। আমরারও তো কইছইন বুয়াইয়ে যাওয়ার লাগি। ই মাঝখান থাকি যে কই থাকি উড়িয়া গিয়া জুড়িয়া কখন বইন, আল্লাহ। ইটা লইছি, ইটা লইছি, এক গাই। ইতা ফিটা কেউ কিতা বানাইতে পারবো না? খালি নাইকল ভিতরে, ফবর ভিতরে খালি নাইকল। চপাত, চপাত করে আওয়াজ করে। খালি নাইকল নি, গুড়র দাম দেখছো নি? গুড় দি নাইকল বাজিয়া আমি ফিটা লইছি। খাইয়া দেছি, মিঠা আছে। সেঙ্গৌ জান, বেঙ্গৌ জান, কইয়া ফটি তাই নৌ জান, তাই নৌ জান, তাই নৌ জান, মন্তাজ আলীর লগে উজান। বিয়ামলর বিয়ামল অকল, ওইতল বইতলর বইতল অকল, কুন্দানরে খারে গেলাইলু। গুলামর ঘরো গুলাম কুনানো, বইতলর ঘরো বইতল, বুঝো না নি? বেংরার ঘরো বেংরা, তুমারে গেল্লাইছে। আমারে গেল্লাইছে, ও গুলামর বাইচ্চা, তুমি কুনতা কইতায় পারলায় না নি, কিগুর অত বড় সাহস, আমারে গেল্লাইলিলো। প্রতিশোধ তুমি নিতায় পারলায় না নি? কিতার আমরার প্রতিশোধ লইতো? ওই, ওই। তুমার ফুয়া কিতার প্রতিশোধ লইতো? কিতার প্রতিশোধ? যেতা কররায় তুমি, বেশি করিলায়, বেশি করিলায় তুমি। আমি বুয়াইরে দেখাই যাইতাম, তুমি কেনে লগ ধরলায়? কোন কারণে লগ ধরলায় তুমি? দেখো, তাইন বাসি না, দেখো, তাইন বাসি না। এরে, নাচরা কার লগে? নাচরা কার লগে? আরে, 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 ভাবির কিতা অইছে? ভাবির কিতা অইছে? ও বাবা, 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 এই, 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 কেলা, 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 ও ভাই, আমার বউর কিতা অইলো? এরে, এই, ও ধরো বে, ধরো বে, লাগাবাড়ি লইয়া যাইবে। লাগাবাড়ি লইয়া যাও, পানি দেও, পানি দেও, পানি দেও। কেলা, পানি দেও। ও কুদারা, ও কুদারা। এই, দেও, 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 ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বাবা, বাবু। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও বাবা, ও বাবা, ও বাবা। আমরা আছি, লইয়া যাও, লইয়া যাও। পানি খাওয়াইলে ঠিক অইবো, ঠান্ডা পানি, ঠান্ডা পানি। ও লাল চাচা। ঠান্ডা পানি খাওয়াইলে, ও ঠান্ডা পানি খাওয়াইলে ঠিক অইবো। লাল চাচা। আমার কথা হুনো না কেনে? কিতা অইছে? আমার ভাই অইতো নি, তারে করে। অইতে পারে, সর্বর কথা কই। মিষ্টি খাওয়াইনি। এটা পিঠা দুইটা খাইলা মিষ্টির বদলা। রে ভাই। উনি কই? উনি? ভাই না, ভাই। বেটি করে বেটি না। বাঁচি যাই। ও, লাল চাচা ডাকাম তুমারে। ওই বউ। বই না। এক কাম। এই ফুয়া না ফুড়ি বউ? অইতে পারে, দুইওটা অইতে পারে। ফুড়ি অইলে বিয়া করলি, আর আন্ডা বাপ চাচা দুইজনের মাইর ভাঙ্গি দিবি। দূর। কুলা, কুলা। কিতা? ও বেলাল চাচা, তুমার কিতা মুতে উতে ধরে না রাস্তাত? ধরতো না কেনে, ধরছে রে ভাই রে, বাঁচি যা রে। কিন্তু ফিটা থইয়া যাইমু কিলা? ফিটা একলা থইয়া গেলে এসে চুরে নিলে কি? এসে আমি জবাব দিমু কিতা? সমস্যা নাই বেলাল চাচা, আমি না দুইটা ওলা ধরমু। তুমি কি মুতে উতে আইও? আচ্ছা নি? কেউ যেন খায় না কইলাম। না, না, আন্ডার 300 নন্দে, সান্দেশ, বত্তা। ওগু যাতা মারি দেও, যাতা মারি দেও। তোর দে। ও যাতা মারি। কেউ ধরে না যেন। না, না। আরে ভাই, বাতি দে, বাতি। যাও, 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 যাও। কেউ ধরে না যেন। ধরতে না, বা। হাই রে, হাই। ধরতে না। সুযোগ পাইছি মুতর রে। কেউ রে, লেট করিয়া মুতে আইও, লেট করিয়া। বুঝাই করি, বুঝাই করি না। কিতা করতাম? পেলে করে দেওয়া হইল, আমার বউ বুঝতে পারে। বাবা, তারা ভাই, তুমি দুশমন আমার বউরে ধরিও না। এটা কিছু আরাম পাই যায়। এই, তুই যাচ্ছি। ঠান্ডা পানি খাওয়া আরাম লাগে না নি? দুশমনে খাওয়াইছে ঠান্ডা পানি। এ আতর আলী। এ? আতর আলী গেল কই? ওই তো টাব্বু। হ্যাঁ? তোমার ওই আতর আলী না নি, তোমার ফিটা দিটা লইয়া, সবটা লইয়া ভাগি গেছে। ও ডাকাতি রে, ও কিলান কামটা করলো। আমরা চিন্তা নিছি না, না। ও মন্তাজ চাচা, হ্যাঁ? মন্তাজ চাচা, কই বা তুমি ডাকাতি অই গেছে? ডাকাতি অই গেছে, কিতা ডাকাতি অই গেছে? ভাই, হুনো। ও আফজল রে, আমার বউ নাই রে। ইয়াল্লা, ইয়াল্লা। বাস রে, বাস রে। ও আসলে ইয়াল্লা, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ভাই সাহেব, কিতা অইলো? ভাই সাহেব, কিতা অইলো? ওখানে বসে। বাদ ও ভাই সাহেব, এ কার ব্যাগ নি? এ? কার ব্যাগ? এই। আমরার ফিটা কই? আমরার ফিটা কই? তুই বলে লইয়া গেছস না, না, আমি গেছি না। তে? তে তো ওকে কোনো কাম বাড়াইছে মনে হয়। আমরা ইটা গেল কই? আচ্ছা, আমি তুকাই দো। কই তুকাইতে কই? এ? জানে ওলান কই রে? পাইছি, পাইছি, পাইছি। কই? ও, পাইছি। দেখরায় নি, কত বড়, কত বড় কমিন। ফিটার গাইট কানো ফালাইছে দেখরায় নি। ইয়া খোদা। ইয়া, এই তো, এই তো। শাবাশ বেটা বাপের বাচ্চা, লইয়া, লইয়া, লইয়া। আগুয়া, আগুয়া। পাইছি। আগুয়া। ও ভাই সাহেব, হ্যাঁ? ডাবল অই গেল। ইয়া মালিক রে, বুয়াইয়া নি দুই টেকর পিঠা খাইতে খাইতে ইয়া। অস্থির অইছি। চলো। আমরারে তারার মালও দিলাই। হ্যাঁ, ভাই সাহেব। দিও। দিও, আমারে দিও। ভাই সাহেব গেছেন। ধীরে মরি যাক। বাদ দে, বাদ দে, সত্য লইতে পারতে না। বাদ দে। পারবে নি? ওই ধরো, ধরো। হ্যাঁ? ওনা হারাম, ওনা হারাম। আরে। ও, আমি তোমারে লইয়া যাই, যা। ইয়ালা, ভিতরে বুঝিয়ে উঠো। ইয়ালা, তোমার কান্দে লড়ি, আছে রে গো, আছে, সবটা আছে। আমার যে বুয়া আছে, আমার যে বুয়া আছে, আমার যে ও কান্দা তুমি ওই দেখো, ওই দেখো। ও কান্দা তুমি লো। ও কান্দা তুমি লো। ওই, কান্দে লো, কান্দে লো। তুই গেলা লো, ধরবে নি? ধরি, ধরি। ধরিস? আমার বউরে কেমনে লইমু তুই? বউরে হাত দি ধরো। ওগুর ধরো, ওগুর ধরো তুমি। আটো, আটো, আটো। আল্লাহ মাবুদ। ফ্যাশন নষ্ট হয়ে যাবে। ফ্যাশন। জান বাঁচে না, আমরা ফ্যাশন মারাই। আটো রে বা। আয়, আয়। ইয়া আল্লাহ, দেখি ডাবল বিটা, ওয়াই খুশি। ও আফজল রে, আমার বউ নিল গি রে, আমার বউ নিল গি রে, বউ নিল গি। ও আল্লাহ রে, আমার বউ নিল গি রে, আমার বউ নিল গি রে, আমার বউ নিল গি রে, আমার বউ, আমার বউ, আমার বউ নিল গি রে, আমার বউ। কে কার বউ নিল গি? কি হইছে তোমার? আমার বউ, নিল গি। কি, কার বউ নিল গি? আমার বউ, আমার বউ নিল গি। আমার বুয়াইরে আর দেখলাম না রে, আমি আমার বুয়াইরে আর দেখলাম না। ও মন্তাজ আলী গেলায়নি আর গাউটু কদম তলি। দূরো, বেবাটি মাত বন্ধ করো। বুয়াই তো লন্ডন, সামনের সপ্তাত আইবা। আনামাতি ঘুমাও চাই। হ্যাঁ? তে আমার ফিটার গাইট, ফিটার গাইট কই? কে নিল? তোমার কইজাত, ফিটা বানাইলে না ফিটার গাইট পাইতা? বানাইছিল নি? না। অইছে, ঘুমাও চাই। বুঝছি, তুমি স্বপ্নে দেখছো। ওই গো সেকেন্ড মাইজি, স্বপ্ন দেখি আমার কাছে ঘুমটা ভাঙ্গিলা। আমার বলে ঘুম পাইতে যা, ঘুম পাইতে যা। কইলাম, যার লাগি যত বেশি টান থাকে, তারে তত বেশি স্বপ্নে দেখে মানষে। ও আমি